ఈ వీడియో చూస్తున్న మీ యొక్క టాటాస్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. అండి అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సోనాలిక డిఏ 745 బండి అనమాట. ఈ యొక్క వెహికల్ అయితే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. దీని సంవత్సరం ఫుల్ ఇన్ఫర్మేషన్ డీటెయిల్స్ అనేది చెప్తాను. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. ఎవరైనా సరే సెకండ్ హ్యాండ్లో ఒక వెహికల్ కొనాలి అనుకుంటే ఒకసారి మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో అనేది చూడండి. ఎందుకంటే మీ యొక్క లొకేషన్లో కూడా ఆల్రెడీ చాలా వెహికల్స్ అయితే వచ్చి ఉంటాయి అనమాట. మీరు ఏ లొకేషన్ అనేది మీకు ఏ లొకేషన్లో వెహికల్స్ కావాలనేది కూడా కింద కామెంట్ చేస్తే దాన్ని బట్టి వీడియోస్ ఉన్నాయా లేవా, లేదా ఆల్రెడీ వెహికల్స్ ఏమైనా ఉంటే మీకైతే పంపించడం జరుగుతుంది అనమాట. మీరు సెకండ్ హ్యాండ్లో వెహికల్స్ కొనాలనుకున్న ప్రతి ఒక్కరైతే ఈ వీడియోస్ అనేది పూర్తిగా చూడండి. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఈరోజు ముందుగా మీకోసం సోనాలిక డిఏ 745 బండి అనమాట. ఈ యొక్క వెహికల్ అయితే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. దీని సంవత్సరం ఫుల్ ఇన్ఫర్మేషన్ డీటెయిల్స్ అనేది చెప్తాను. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అప్పుడు మీకు క్లారిటీ డీటెయిల్స్ అనేది తెలుస్తుంది. వెహికల్ వచ్చేసి 2020లో అయితే తీసుకున్నారనమాట. 2020 మోడల్ అనమాట. వెహికల్ వచ్చేసి 2020 అంటే ఆల్మోస్ట్ మనకు ఒక 3 సంవత్సరాలు అయితే అవుతుంది. వెహికల్ తీసుకొని కూడా 3 సంవత్సరాల వెనకమాల పడిన అనమాట. టైర్స్ పరంగా చూసుకుంటే ఎంఆర్ఎఫ్ టైర్స్ 100% అయితే ఉన్నాయని అయితే చెప్పడం జరిగింది. 4 టైర్స్ అనమాట. సీల్ టైర్స్ అనమాట 4. ఎలాంటి ప్రాబ్లం కూడా అయితే లేదు. ఇంజిన్ గుడ్ కండిషన్లో ఉంది. దమ్ము చేయలేదనమాట. ఒరిజినల్ పెయింటింగే. ఒరిజినల్ పెయింటింగ్ అనమాట. టాటాకు ఉన్నది పెయింటింగ్ వచ్చేసి ఒరిజినల్ అనమాట. టోటల్గా తిరిగిన అవర్స్ వచ్చేసి ఇది 2200 గంటలు అయితే తిరిగిందనమాట. టోటల్ రీడింగ్ వచ్చేసి 2200 గంటలు అయితే వెహికల్ అయితే తిరిగిందని ఓనర్ అయితే చెప్పడం జరిగింది. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ అయితే మంచి కండిషన్ ఉందన్నమాట. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి 4,50,000 అనమాట. 4,50,000 అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. మీరైతే మాట్లాడుకోండి. ప్రైస్ గురించి మీరు మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్. చిన్న రిపేర్ కూడా అయితే లేదనమాట. కావాలనుకున్న వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ప్రైస్ అనేది ఎక్కువైతే అనుకోవచ్చు కొంతమంది అయితే, కానీ మీరు మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ప్రతి ఒక్కరైతే వెళ్ళి ఓనర్తో మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ కర్నూలు డిస్టిక్లో అవుతుందన్నమాట. కర్నూలు డిస్టిక్లో ఎవరైనా దగ్గరలో ఉంటే ఓనర్తో మాట్లాడుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది కాబట్టి ఓనర్తో అయితే మాట్లాడుకొని లొకేషన్ దగ్గరలో ఉన్నవాళ్ళు. ఓకేనా ఫ్రెండ్స్, ఇది వీడియో ఇలా చెప్పాలనుకునేది. ఈ వీడియో కానీ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. ఖచ్చితంగా ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ కోసం మన ఛానల్ డైలీ ఫాలో అండి. సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి తీసుకురావడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోలోకి వెళ్దాం.